फोर्थ क्लास वाले की फिफ्थ चैप्टर डिविजन एंड यूनिटरी मेथड अंटे डिविजन्स डिविजन्स लो मन की प्रॉपर्टीज ऑफ डिविजन నేర్చుకుంటారు స్టెప్ బోర్డ్ ప్రాబ్లమ్స్ అవి సో ఫస్ట్ డివిజన్ ఉంటాం ఆల్రెడీ మీరు డివిజన్స్ థర్డ్ క్లాస్ లో నేర్చుకునే ఉన్నారు కదా సో మీకు అప్పుడే క్వాడ్రెంట్ రిమైండర్ డివైడ్ డివైడెడ్ ఓకేనా అవి నేర్చుకున్నారు కదా సో మళ్ళీ ఒకసారి చూడండి ఇక్కడ గెట్ సెట్ ఉంది కదా గెట్ సెట్ ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను చూడండి మా డివైడ్ ఈచ్ నెంబర్ బై ఫైవ్ అండ్ కలర్ ద నెంబర్స్ హూజ్ రిమైండర్ ఇస్ వన్ सो इकड़े नंबर अंटनी फाइव तो डिविजन चेसी मन की रिमाइंडर वन वस्तु कदा सो आ नंबर्स ब्लू कलर वेयट ओके ना ब्लू कलर नेक्स्ट डिवाइड द रिमाइंडिंग नंबर्स बाय सेवन रिमाइंडिंग नंबर्स सेवन तो डिविजन चेसे वाट रिमाइंडर टू वस्तु कदा सो आ नंबर्स की रेड कलर नी मन फिल चेयालि अन्नमाट नेक्स्ट कलर द नंबर्स हूज रिमाइंडर इज थ्री विथ येलो सो वन रिमाइंडर वस्ते फाइव तो डिविजन चेसिनप्पुडु वन रिमाइंडर वस्ते ब्लू कलर सेवन तो डिविजन चेसिनप्पुडु रिमाइंडर टू वच्चिनप्पुडु रेड कलर नेक्स्ट रिमाइंडर थ्री वच्चिनप्पुडु येलो कलर अनेदि वेयालन्नमाट सो नेक्स्ट चूडंडि डिविजन लो एट सेवन हंड्रेड 34 डिवीजन सो डिवीजन 8 9 72 अंटे 3 माइनस 2 1 नेक्स्ट ई वन्स प्लेस मन दिंचुकोवाली 4 14 नेक्स्ट 8 2 16 अंटे एक्कुव अन्नमाट अप्पुडु एं चेयाली 8 वन्स वेसुकोवाली 8 वन्स 8 14 माइनस एट एम एंत आंसर 14 माइनस एट सिक्स सिक्स अनेम रिमाइंडर रिमाइंडर नेक्स्ट इकड़ी क्वांटिनेट नेक्स्ट इकड़ डिविजर डिविजर नेक्स्ट डिवाइडेड డివైడెడ్ ఓకేనా సో చూడండి 8 వచ్చి డివిజర్ 6 వచ్చి రిమైండర్ 734 వచ్చి డివైడెడ్ 91 వచ్చి కాంటినెంట్ ఓకేనా నెక్స్ట్ డివిజన్స్ నేను చూడండి మీకు డివిజన్స్ 54 డివైడెడ్ బై 9 9 ని 54 డివిజన్ చేయాలి సో 54 9 సో టేబుల్స్ బాగా వచ్చిండాలి మనం టేబుల్స్ వస్తే డివిజన్స్ చాలా ఈజీ అన్నమాట సో 9 టేబుల్ లో 54 ఎక్కడ వస్తుంది సో మీ టేబుల్ ఫస్ట్ నుంచి ఇన్ మైండ్ టేబుల్ ఒకసారి డివిజన్ చేయాలన్నమాట అప్పుడు 9 తో 54 ఎక్కడ వస్తుంది 9 టేబుల్ లో 9 6 54 ఓకేనా సో 54 మైనస్ 54 ఏమవుతుంది 0 so 9 is the divisor 54 is the divided 6 is quotient 0 is the remainder next thing next mark 90 divided by 5 5 90 okay na chudandi ipudu division 5 5 kanna 9 big number kada so appudu manaku 5 ones vesam 5 ones 5 ఓకేనా సో అప్పుడు 9 మైనస్ 5 ఎంత 4 నెక్స్ట్ 0 సో 5 టేబుల్ లో 4 వస్తుంది 40 వస్తుంది వస్తుంది 9 8 40 సో రిమైండర్ ఎంత 0 సో రిమైండర్ ఎంత 0 నెక్స్ట్ చూడండి 75 డివైడెడ్ బై 5 5 75 5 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
नेक्स्ट 1 + 5 में डिच फॉर 5 × 5 = 25 सो रिमाइंडर इज 0 सो अंटे रिमाइंडर अंत 0 ओके ना डिविजन्स రావాలంటే ఖచ్చితంగా టేబుల్స్ వచ్చి ఉండాలి మనందరికి నెక్స్ట్ 224 డివైడెడ్ బై 3 సో 3 224 చూడండి ఇప్పుడు 2 అనేది స్మాల్ నెంబర్ కానీ మనకి 3 టేబుల్ లో 2 వస్తుందా రాదు నెక్స్ట్ అప్పుడు మనం 2 డిజిట్స్ తీసుకుందాం 2 డిజిట్స్ 22 తీసుకుందాం అప్పుడు 3 టేబుల్ లో 22 వస్తుందా రాదు అప్పుడు ఏం చేయాలి 22 కన్నా బిలో నెంబర్ చూడాలి 22 కన్నా బిలో నెంబర్ సో 3 టేబుల్ లో 22 కన్నా బిలో ఎక్కడ వస్తుంది ఒకసారి 3 టేబుల్ డివిజన్ చేసుకోండి 3 1 3 3 2 6 3 3 9 3 4 12 3 5 15 3 6 18 3 7 21 3 7 21 22 కన్నా బిలో నెంబర్ సో అప్పుడు మనం ఏం చేయాలి 2 minus 1 1 4 so 14 so 3 table lo 14 vastunda 14 raadu so appu manam em cheyali 14 kanna below ache number veskol anamata so 3 4 is 12 so 14 minus 12 2 so 2 is a remainder and next 652 divided by 2 chudandi 2 652 ఓకేనా ఇప్పుడు 2 టేబుల్ లో 6 అనేది వస్తుంది కదా సో అప్పుడు డైరెక్ట్ వేసేద్దాం 2 3 is 6 సో 0 సో నెక్స్ట్ 5 ఓకేనా నెక్స్ట్ 5 అనేది 2 టేబుల్ లో 5 వస్తుందా రాదు సో 5 బిలో 2 2 is 4 1 ఉంది 5 minus 4, 1. Next, 2 will be 12. Next, 2, 6, 12. Okay, now, so remainder is 0. Next, 294 divided by 7. 294 divided by 7. 7 ma 294 296 296 divided by 7 so 296 so 7 table lo 29 vastundi log appu 29 below number 7 4 is 28 so 7 9 minus 8 1 6 16 So 7 table lo 16 no? Raadu. Appu 16 kada bilo number 7 2 is 14. So 16 minus 14 2. So 2 is the remainder. So avidhanga 5.1 lo unde problems anni meeru complete cheyandi. Next properties of division. Indi properties of division. Division property of one. If a number is divided by one, the component is the number itself. The number is zero. So, ka number ni division to one to division chesinappudu. Division property of one. Em vastundi adhe number vastundi. ఒక నెంబర్ ని ప్రాపర్టీ ఆఫ్ డివిజన్ లో ప్రాపర్టీ ఆఫ్ డివిజన్ ఆఫ్ 1 మా ఇప్పుడు చూడండి 2 డివైడెడ్ బై 1 అనుకోండి ఏం చేస్తామో 1 2 1 2 ఇస్ 2 సో 0 ఏమొచ్చింది సేమ్ అదే నెంబర్ కదా వచ్చింది కాన్స్టెంట్ కూడా డివైడెడ్ ఏదో కాన్స్టెంట్ కూడా అదే నెంబర్ ఇట్ సెల్ఫ్ సేమ్ ఇట్ సెల్ఫ్ ఫర్ ఎగ్జాంపుల్ 12 ఇద్దాం 12 డివైడెడ్ బై 1 ఏమవుతుంది 1 12 సో 1 12 ఇస్ 12 కదా 1 12 ఇస్ 12 సో సేమ్ నెంబర్ నెక్స్ట్ 36 మా 36 డివైడెడ్ బై 1 ఏమవుతుంది 1 36
136 36. So remainder is 0. Same ayindi aa number e vachindi. Okay na, a number naina 1 tho division chesinappudu em vastundi? Same ade number e vastundi. Next, division property of 0. Division property of 0. So a number naina 0 tho division chesthe em vastundi? 0 ne vastundi. So if 0 is divided by a number other than 0, the constant is 0, there is no remainder. So manamo 0 number naina 0 tho division chesthe manaku 0 ne vastundi. So no remainder, remainder anedi undadu, constant matuku 0. Ippudu 0 divided by 3, 0 3 em vastamo? 0 ante 0, 0 constant is 0, remainder not. Okay na, remainder anedi ఉండదు. సో 0 తో ఏ నెంబర్ అయినా డివిజన్ చేస్తే 0 నే వస్తుంది. సో డివిజన్ ప్రాపర్టీ ఆఫ్ 0 ఏమవుతుంది? 0 నే. సో 0 తో ఏ నెంబర్ అయినా డివిజన్ చేస్తే 0 లోనే ఆన్సర్ అన్నమాట. సో మీకు అక్కడ కన్క్లూజన్ ఇచ్చినా చూడండి, 0 డివైడెడ్ బై ఏ నెంబర్ అంటే ఎనీ నెంబర్, ఏ నెంబర్ అయినా అవ్వనివ్వండి, కానీ బట్ ఏమవుతుంది అది 0 నే అవుతుంది. ఓకేనా. నెక్స్ట్ డివిజన్ ప్రాపర్టీ, డివిజన్ ఆఫ్ ఏ నెంబర్ బై ఇట్ సెల్ఫ్ అంటే ఒక నెంబర్ ని సేమ్ అదే నెంబర్ తో డివిజన్ చేస్తే. సో ఏమవుతుంది? ఇఫ్ ఏ నెంబర్ ఇస్ డివైడెడ్ బై ఇట్ సెల్ఫ్ ద కాంటెంట్ ఈస్ 1, ద రిమైండర్ ఈస్ 0. సో అంటే ఇప్పుడు 19 ని 19 తోనే డివిజన్ చేస్తే ఏమొస్తుంది ఆన్సర్? 1 వస్తుంది. సో 19 డివైడెడ్ బై 19 డివిజన్ ఏమవుతుంది? 19 వన్స్ 19, సో రిమైండర్ ఇస్ 0. నెక్స్ట్ 23 డివైడెడ్ బై 23. సో 23 ని 23 తో డివిజన్ చేస్తే ఏమొస్తుంది? 23 వన్స్ 23, సో 0. ఓకేనా. ఏ నెంబర్ అయినా ఆ నెంబర్ తో డివిజన్ చేస్తే మనకి ఆన్సర్ ఏమొస్తుంది? 1 వస్తుంది. సో కన్క్లూజన్ చూడండి, ఏ నెంబర్ నెంబర్ డివైడెడ్ బై నెక్స్ట్ ఏ నెంబర్ సేమ్ నెంబర్ అదే నెంబర్ తో డివిజన్ చేసినప్పుడు ఏ నెంబర్ ఇస్ ఈక్వల్ టు 1, ఏమొస్తుంది ఆన్సర్? 1 వస్తుంది. సో ఇప్పుడు ఈ ప్రాపర్టీస్ ని యూజ్ చేసి ఎక్సర్సైజ్ 5.2 లో ఉన్న ఫిలప్స్ మీరు కంప్లీట్ చేయాలన్నమాట. చూడండి, ఒక 3 చెప్తాను చూడండి. 54 డివైడెడ్ బై 1 ఏమవుతుంది? 54 డివైడెడ్ బై 1 తో చేసాం. సేమ్ 1 తో చేసినప్పుడు ఏమవుతుంది? ఆ నెంబరే వస్తుంది, 54 వస్తుంది. సో నెక్స్ట్ 386 డివైడెడ్ బై 386. సో ఆ నెంబరే డివిజన్ చేసినప్పుడు ఆన్సర్ ఏమవుతుంది? 1 వస్తుంది. ఓకేనా, 1. నెక్స్ట్ 662 డివైడెడ్ బై 1. సో ఆన్సర్ ఏమవుతుంది? 662 అవుతుంది. నెక్స్ట్ 0 డివైడెడ్ బై 783 ఏమవుతుంది? 0. ఓకేనా, మనం ఏ నెంబర్ అయినా 0 తో డివిజన్ చేస్తే 0 నే ఆన్సర్. నెక్స్ట్ డివిజన్ బై 1 డిజిట్ నెంబర్. డివిజన్ బై 1 డిజిట్ నెంబర్ ఆల్రెడీ మీరు డివిజన్స్ అన్ని నేర్చుకున్నారు కదా థర్డ్ క్లాస్ లో. సో ఇప్పుడు చూడండి, డివిజన్ బై 1 డిజిట్ నెంబర్, డివిజన్ బై 1 డిజిట్ నెంబర్. సో డివిజన్స్ ఫస్ట్ 5.3 లో ఫస్ట్ టర్మ్ లో ఫస్ట్ టర్మ్ 320 డివైడెడ్ బై 5. 320 డివైడెడ్ బై 5 అంటే 5 తో చేయాలి, 5 320. ఓకేనా, కూర్చోండి. 32 వస్తుంది ఫైవ్ టేబుల్ లో, అప్పుడు 32 కన్నా బిలో చూడాలి. బిలో ఎక్కడ? 5. ఫైవ్ టేబుల్ ని ఒకసారి రివిజన్ చేసుకోండి. 5 6 30. సో 2 - 0 2. నెక్స్ట్ 0. సో 5 టేబుల్ లో 20, 5 4 20. సో మనకి ఆన్సర్ ఎంత? 64. నెక్స్ట్ 332 డివైడెడ్ బై 4. సో ఫోర్త్ టేబుల్ అందరికి వచ్చిండాలి ఖచ్చితంగా. టేబుల్స్ పర్ఫెక్ట్ గా నేర్చుకోండి అన్న హాలిడేస్ కదా ఇంటికాడ.
ఓకేనా చూడండి ఫోర్త్ టేబుల్ లో 33 వస్తుంది నా 33 కన్నా బిలో 4 8 జా 32 సో 3 మైనస్ 2 ఎంత 1 12 ఫోర్త్ టేబుల్ 12 వస్తుంది 4 3 జా 4 3 జా 12 సో 12 మైనస్ 12 0 ఓకేనా నెక్స్ట్ नेक्स्ट చూడండి 720 డివైడెడ్ బై 9 9 అన్నమాట 9 టేబుల్ తో డివైడ్ చేయాలి 972 720 సో 9 టేబుల్ 72 వస్తుంది ఇప్పుడు వస్తుంది 9 8 ఇస్ 72 9 8 ఇస్ 72 అదే 9 80 ఎంత అవుతుంది 720 9 80 ఎంత 720 0 ओके ना नेक्स्ट नेक्स्ट एग्जांपल नेक्स्ट प्रॉब्लम 1260 डिवाइडेड बाय 4 इकोचिन 4 नंबर्स ఇచ్చారు మనకి సో 4 1260 ఫోర్ టేబుల్ తో సో ఫోర్ టేబుల్ లో 12 వస్తుంది 4 3 ఇస్ 12 సో 0 నెక్స్ట్ 6 ओके ना नेक्स्ट 0 So fourth table of 60. Four tens are 40. Next remainder subtraction is 20. Four fives are 20. So answer is 3105. Okay, now students. Next 1260 divided by 4. So 1264. Four table 12 is there. Four threes are 12. Next 6. Four canna 6 so above abati. Greater number abati 4 1 is 4. So 6 minus 4 2. So next 0. Four threes are 20. So remainder is 0. So either no miru A Roman dhani complete chayindi. Next to B Roman dhani. B Roman. Divided the following. So 164 divided by 2. 164 divided by 211. So under division. 164 ni 2 to division kiya. So 2 8 are 16. 4 2 2 is 4. So remainder is 0. Next 484 divided by 4. 4 to divide. 484. 4 1 is 4. Next 8. 4 2 is 8. Next 4 1 is 4. So remainder is 0. Next problem. 612 divided by 3. Without division here. So 3 612. 3 table 6 వస్తుంది 3 2 6 next 1 సో మళ్ళీ మనం 1 ఒకటే ఉంటే చేయలేం కాబట్టి సో 0 పెట్టుకొని 2 ని కూడా రాసుకుందాం సో 3 4 12 సో 12 minus 12 0 రిమైండర్ ఇస్ 0 ఇక్కడ స్టూడెంట్స్ అర్థమైందా ఇప్పుడు మీరు బి రోమన్ లో ఉండే ప్రాబ్లమ్స్ అన్ని కూడా కంప్లీట్ చేయండి ఓకేనా స్టూడెంట్స్